หลังจากที่ไปทำบุญอยู่วัดเขาช่องลมมา ก็ว่าสิพากันกลับบ้านนั่นล่ะ แต่นึกได้จั่งใดผมว่าอยากไปเล่นน้ำตก ก็เลยให้นางค้นหาว่ามีน้ำตกใกล้ๆ บ่ นางก็ว่ามีอยู่นั่นแหล้ว อยู่ใกล้ๆ นี่ว่าซั่น ก็เลยชวนนางมาแวะเล่นจักคราวก่อน จั่งใดมื้อนี้ก็เป็นวันหยุดแล้ว แล้วให้มันเต็มที่ จั่งใดก็ได้แต่งตัวออกมาเที่ยวแล้วว่าซั่นดอกว่า เบิ่งติล่ะทุกคน เจิมหน้าผากก็ยังอยู่อยู่ แบบนี้ล่ะ มันเท่มันหล่อกว่าหมู่ บ่คือไผนำ คนอื่นเขามาเที่ยวคือกัน เขาเห็นเขาก็สิคิดอยากหัวอยู่บ่จัก ออกจากวัดแล้วก็ได้มาเช็คอินอยู่น้ำตกชันตาเถรเด้อทุกคน กลับมาครั้งแรกอีกแล้วครับ โทรหาพี่อยู่โรงงานว่าน้ำตกตัวนี้เป็นจั่งใด เพิ่นก็ว่าไปนั่งเล่นได้อยู่ว่าซั่น ชิวๆ พอผมมาฮอดกับนางบ่มีหม่องนั่งเล่นเลยทุกคน มีแต่หม่องให้ย่างเล่นถ่ายรูปซื่อๆ ผมก็เลยว่า โอ้ จั่งใดก็ได้มาแล้ว ก็เลยว่าไปหาถ่ายรูปเล่นไปซั่นล่ะเนาะ ออกมาผ่อนคลาย ออกมาเบิ่งขี้หิน เบิ่งน้ำตกไปหั่นล่ะ เฮ็ดงานหลายๆ มันสิเป็นบ้า เบิ่งแต่จักรเฮ็ดงาน เบิ่งแต่หม่องเฮ็ดงานหลาย แล้วก็เบิ่งแต่เพดานหลาย มันก็บ่ค่อยดีปานใด กว่าสิฮอดวันหยุดแต่ละทีนี่ก็ใช้เวลาโดนเติบหั่นล่ะเนาะ เบื่อจากการเฮ็ดงานก็หาย่างเลาะเล่นไปซั่นล่ะ ได้มาแล้ว เอาให้มันคุ้มกัน เพิ่นก็จัดสถานที่ไว้ให้ดีอยู่ดอกครับ แต่ว่าผมบ่ได้ไปนั่ง เพราะว่าฟ้ามันก็ครึ้มมาแล้ว ผมก็ย้านน่ะนะ ทางขึ้นมันก็เป็นเหมือนขึ้นเขานี่แหละ ทางมันชัน ทางบ่ค่อยดี และทางมันน้อยนำ ผมก็เลยว่าเลาะเล่นจักคราวแล้วก็ออกเมือป่า ผมเป็นคนชวนนางกลับเลย ย้านฝนมันตกแล้วก็เมือยาก บ่แม่นหยังดอก มันอันตรายนำ เดินไปเดินมานี่ก็สิ 4 โมงแลงแล้ว ข้าวเที่ยงบ่ทันได้กินอยู่ ก็เลยชวนนางว่ามานั่งซื้อลูกชิ้นจักคราวปะ เติมพลังงานซะก่อน นางย่างเล่นย่างถ่ายรูปไปก็จ่มเมื่อยไปนำหั่นล่ะ เห็นนางก็เป็นตาสิโตนอยู่ดอก ว่าสิพามานั่งเล่นชิวๆ ก็พานางมานั่งเล่นจนเมื่อย ก็ทางมันบ่แม่นทางเรียบเนาะทุกคน เป็นทางลาดชันเนาะ มันก็ย่างปวดขาแหน่จักหน่อย จักเมื่อยบ่เมื่อยแหละทุกคน เบิ่งสภาพเมียผมละกัน ยามขึ้นเขาก็อยากให้ทุกคนขี่รถขึ้นเด้อทุกคน อย่าไปย่าง มันปวดขา เสียเงินบ่กี่บาทดอก มาแป๊บเดียวก็สิได้กลับแล้วล่ะ ฟ้าฝนบ่เป็นใจปานใด แล้วก็สถานที่ก็บ่เป็นใจปานใดนำ คนมันหลายมันเต็มแล้ว ก็บ่ได้ตั้งใจสิมานำนั่นล่ะ ว่าได้ออกมาเที่ยวออกมาทำบุญแล้ว ก็เลยล่วงมาเล่นนำ เปิดหูเปิดตาสิ่งใหม่ๆ ไปเรื่อย ทุกครั้งก็สิไปคาเฟ่นะครับ มื้อนี้อยากเปลี่ยนฟีลว่ามาเล่นน้ำตก ฝนมันก็ตกดีนำนั่นล่ะ มันก็เริ่มมีน้ำแหน่บ่มีน้ำแหน่ เดี๋ยวเทื่อหน้าสิกลับมาแก้มือใหม่ หาหม่องสวยๆ งามๆ เดี๋ยวจะพาพี่ๆ ทุกคนไปเลาะ